తెలంగాణ రాష్ట్ర వ్యాప్తంగా రాత్రి నుంచి కురుస్తున్న భారీ వర్షాలకు ఎగువ ప్రాంతాల నుంచి నిజాం సాగర్ ప్రాజెక్టులోకి భారీగా వరద నీరు వచ్చి చేరుతుండటంతో బుధవారం ఉదయం ప్రాజెక్టు 11 వరద గేట్లు ఎత్తి దిగువకు 1,08,261 క్యూసెక్కుల నీటిని విడుదల చేస్తున్నట్లు అధికారులు తెలిపారు. ఎగువ ప్రాంతాల్లో కురుస్తున్న వర్షాలకు వరద నీరు ప్రాజెక్టులోకి 82,306 ఇన్ఫ్లోగా వచ్చి చేరుతోంది. ప్రాజెక్టు పూర్తి స్థాయి నీటి మట్టం 1,405 అడుగులు కాగా ప్రస్తుతం 1,404 అడుగుల నీరు నిల్వ ఉంది. ప్రాజెక్టు 11 వరద గేట్లు ఎత్తివేసి 106,161 క్యూసెక్కుల వరద నీటిని మంజీరా నదిలోకి ప్రధాన కాలువ ద్వారా 2,100 క్యూసెక్కుల నీటిని వదిలిపెడుతున్నారు.